꿈이 현실 같아. 눈을 뜨고 꿈을 꾸는 것만 같아. 사람들은 이걸 사랑이란 말해. 내겐 낯선 떨림. 하늘과 땅이 서로 뒤바뀐 채 내 맘이 하늘 위를 걷던 그때 어디론가 떨어질 것 같던 내게 누군가 말을 했지. Dreaming 나나나나나나. 물음표 같은 세상 속에 나는 무얼 찾는 걸까. 나나나나나나. 길고 긴 이 길 끝에 내가 찾던 내가 서 있을까. 상상을 했었던 대로 작은 손으로 썼던 대로 종이에 적은 게 절대로 낙서가 아니라는 거. 내가 쓴 글자 위에 그런 맨발로 세상 바꿔낼래. 나의 발걸음을 넌 겸해있을 내 맘의 소리를 따라서 난 지금 어딜까 다 알 순 없지만 난 나만의 말을 쓰고 있어. 서툰이 글 위엔 제목도 없지만 난 나만의 답을 찾고 있어. 내 심장소리를 따라서 온 세상이 두근대고 있어. 내 맘이 이끄는 대로 자유롭게 날아가고 싶어. 나나나나나나. 행복이란 뭘까. 나나나나나나. 마지막 페이지 끝에 그 의미를 찾게 되길 원해. 처음과 끝은 같은 원이기에 새로운 끝은 다른 시작이래. 수도 없이 반복되는 출발점에 내 얘기를 완성할 수 있길. 난 지금 어디